ఇదే ఆన్ ఆఫ్ అనమాట మనకి. ఇక్కడికి వస్తే ఆఫ్, ఇక్కడికి వస్తే ప్రోగ్రామ్స్ అనమాట. ఎంటర్ అవ్వగానే మిషన్ స్టార్ట్ అయిపోతుంది. ఒకవేళ ఆఫ్ చేయాలనుకుని అక్కడ ఆఫ్ చేయాల్సిన అవసరం లేదు, ఇక్కడ కూడా ఆఫ్ చేసుకోవచ్చు, ఇలా సరిపోతుంది. ఇక్కడ వచ్చి కోల్డ్ లైట్లీ సాలిడ్ సార్. లైట్లీ సాలిడ్ అంటే కలర్ పోయే బట్టలు ఉంటాయి కదా, కలర్ పోయే బట్టలు ఇప్పుడు టీ షర్ట్లు అట్లాంటివి కలర్ పోతూ ఉంటాయి కదా, అట్లాంటివి ఈ లైట్లీ సాలిడ్లో పెట్టుకోండి. అయితే కలర్ తక్కువ పోతాయి అనమాట. దీంట్లో హీట్ వాటర్ అనేవి రావు. ఇప్పుడు 40, 60, 95 అనేవి హీటర్ డిగ్రీస్ అనమాట. ఈ 40 నార్మల్లో పెడితే 40 డిగ్రీస్ హాట్ వాటర్, 60 హెవీ స్టైల్లో పెడితే 60 డిగ్రీస్ హాట్ వాటర్ అట్లా వస్తాయి. ఈ కోల్డ్ అనే దాంట్లో ఏంటంటే ఈ హాట్ వాటర్ రావు, దీంట్లో కోల్డ్ వాటర్లోనే వాష్ చేస్తుంది. కలర్ పోయే బట్టలకి బాగా యూజ్ అవుతుంది అనమాట ఇది. ఇక్కడ వచ్చి నార్మల్లీ సాలిడ్స్. నార్మల్లీ సాలిడ్లో డైలీ వేర్స్ యూజ్ చేసుకోవాలి. ఇప్పుడు మనం రెగ్యులర్గా వేసుకునే డ్రెస్సెస్ డైలీ వేర్స్లో యూజ్ చేసుకోవచ్చు. ఇక్కడ వచ్చి హెవీ సాలిడ్. హెవీ సాలిడ్ అంటే ఇప్పుడు బెడ్షీట్లు ఉంటాయి కదా, ఏవైనా కానీ బరువైన బట్టలు, ఇప్పుడు టవల్స్ కానీ బెడ్షీట్లు కానీ ఇప్పుడు బ్లాంకెట్స్ అట్లాంటివి దీంట్లో వేసుకోవచ్చు అనమాట. హెవీ దీంట్లో 60 డిగ్రీస్ హాట్ వాటర్ వస్తాయి. ఇక్కడ వచ్చి హెవీ సాలిడ్ వైట్స్ సార్. దీంట్లో 95 వైట్స్, ఓన్లీ ఫర్ వైట్స్. దీంట్లో వైట్ షర్ట్లు, వైట్ ప్యాంట్లు, వైట్ టవల్స్, వైట్ గద్దర్లు అట్లాంటివి మొత్తం వైట్లో ఉండాలన్నమాట. దీంట్లో కలర్ మాత్రం వేయకండి, 100% దీంట్లో కలర్ వెళ్ళిపోతుంది. ఎందుకంటే ఈ 95 అంటే చాలా హీట్ ఎక్కుతాయి వాటర్. ఆ హీట్లో కలర్ కనుక బట్టలు కనుక ఉంటే మొత్తం కలర్ పోతుంది. అందుకని వైట్లో పెట్టుకోవాలి. వైట్లో పెట్టుకుంటే వాష్ క్వాలిటీ మంచిగా వస్తుంది అనమాట దీంట్లో. ఇక్కడ వచ్చి స్టెయిన్స్. ఈ 60 డిగ్రీస్, 40 డిగ్రీస్, 60 డిగ్రీస్. 40 డిగ్రీస్లో ఏంటంటే ఇప్పుడు స్టెయిన్స్ ఇప్పుడు రెండు సేమే, కాకపోతే దీంట్లో 40, దీంట్లో 60. స్టెయిన్స్ అంటే ఇప్పుడు టీ మరకలు కానీ రక్తం మరకలు కానీ అట్లాంటివి ఉంటాయి కదా, లైట్గా అక్కడక్కడ ఉంటే 40లో పెట్టుకోండి. బాగా ఎక్కువ ఉంటే 60లో పెట్టుకోండి. ఇది స్టెయిన్స్కి యూజ్ చేయొచ్చు అనమాట. ఇది డ్రైన్స్. ఇది డ్రైన్. డ్రైన్ అంటే ఇది ఎమర్జెన్సీ అనమాట. ఎమర్జెన్సీ డ్రైన్. ఇప్పుడు మీరు బట్టలు వేసారు, ఇంకా టైం ఉంది చాలు ఇంతకే అనుకుంటే డ్రై చేసుకోవచ్చు. ఇది ఎట్లా యూజ్ చేసుకోవచ్చు అంటే ఇప్పుడు మీరు సపోజ్ నార్మల్ సాలీలో యూజ్ చేస్తున్నారు సార్. నార్మల్ సాలీలో యూజ్ చేస్తున్నారు, 1 hour 52 minutes టైం ఉంది. ఒక 52 minutes అయిపోయింది, మీకు అర్జెంట్ బయటకు వెళ్ళాల్సిన పని ఉంది, వెళ్ళాలనుకోండి, బట్టలు బయటకు తీయాలనుకోండి, ఆఫ్ చేస్తాం. ఆఫ్ చేస్తే ఇంట్లో నీళ్ళు ఉండిపోతాయి, వాటర్ ఉండిపోతాయి. 2 minutes డ్రైన్కు రావాలి. 2 minutes డ్రైకి వచ్చిన తర్వాత దీంట్లో ఉన్న వాటర్ 2 minutesలో బయటికి పంపించేస్తుంది అనమాట. 2 minutesలో బయటికి పంపించిన తర్వాత ఎండ్ అవుతుంది ప్రోగ్రామ్. ఎండ్ అయిన తర్వాత ఇక్కడ ఆఫ్లోకి రావాలి. ఒక 1 minute మీకు డోర్ వచ్చేస్తుంది. అప్పుడు ఎమర్జెన్సీ బట్టలు తీయనైనా తీసుకోవచ్చు, మళ్ళీ యాడ్ అయినా చేసుకోవచ్చు. ఇట్లా యూజ్ అవుతుంది అనమాట ఈ డ్రైన్ మీకు. ఇక్కడ వచ్చి అడిటివ్స్ డిస్కస్ థింగ్. ఇప్పుడు మీరు ఈ వైట్ షర్ట్లు వైట్ ప్యాంట్లు వేసారు, వాటికి బ్లూ అంటించాలి. ఇప్పుడు బ్లూ ఉంటుంది కదా, బ్లూ అంటించాలనుకుంటే ఈ ప్రోగ్రాంలో మీకు బ్లూ కానీ కంఫర్ట్ కానీ ఏదైనా అంటించుతా అనమాట. ఇప్పుడు సపోజ్ ఇప్పుడు మీరు బ్లూ ఇందులో వేసేసి మధ్యలో బ్లూ, ఇక్కడ బ్లూ ఐఎఫ్బి లిక్విడ్ ఉంటుంది అనమాట. ఐఎఫ్బి లిక్విడ్ కనుక యూజ్ చేస్తే, ఐఎఫ్బి లిక్విడ్ కాకుండా బయట ఏదైనా లిక్విడ్స్ యూజ్ చేస్తే మాత్రం ఈ స్క్రాప్ పెట్టుకోవాలన్నమాట. లేదు మామూలుగా సర్ఫ్ యూజ్ చేస్తారు అనుకుంటే దీంట్లో డైరెక్ట్ వేసేయాలి సర్ఫ్. దీంట్లో సర్ఫ్, దీంట్లో బ్లూ కంఫర్ట్ గంజి అట్లాంటివి. ఇది ఫ్రీ వాష్ కోసం, ఇది ఎక్స్ట్రా అనమాట. ఫ్రీ వాష్ అంటే ఫ్రీ వాష్ అంటే ఏమేయచ్చు దీంట్లో సర్ఫ్ వేసుకోవాలి. దాని గురించి చెప్తాను ఆప్షన్స్లో. దీంట్లో అంటించుకోవడానికి అనమాట, బ్లూ కంఫర్ట్ అట్లాంటివి సపరేట్గా అంటించుకోవాలనుకుంటే ఈ 95 వాష్ తర్వాత మళ్ళీ సపరేట్గా ఇది పెట్టుకోవాలన్నమాట. దీంట్లో బ్లూ అంటించుకోవాలనుకుంటే. ఇక్కడ స్పిన్ డ్రై అండ్ టబ్ క్లీన్. స్పిన్ డ్రై అండ్ టబ్ క్లీన్లో 2 ఆప్షన్లు ఉంటాయి. స్పిన్ డ్రై ఒకటి, టబ్ క్లీన్ ఒకటి, 2 వేరు అనమాట. లేకపోతే డైరెక్ట్ ప్రోగ్రామ్ పెడితే 10 minutes స్పిన్ అవుతుంది అనమాట ఓన్లీ. అంటే ఇప్పుడు స్పిన్ అంటే ఇప్పుడు బయట వర్షంలో తడిసిన బట్టలు కానీ బయట ఉతికిన బట్టలు కానీ ఇలా డ్రై చేసుకోవాలి, పిండుకోవాలనుకుంటే ఈ ప్రోగ్రామ్ ఇలా 10 minutes యూజ్ అవుతుంది. లేదు ఈ టబ్బు క్లీన్ చేసుకోవాలనుకుంటే ఈ 2 రెడ్ బటన్ ఉన్నాయి కదా, ఎక్స్ట్రా రిన్సోల్డ్, ఈ 3 seconds ప్రెస్ చేస్తే మీకు క్లీన్ అనే ఆప్షన్ వస్తుంది. ఈ క్లీన్ అనే ఆప్షన్లో టబ్బు క్లీన్ అనే ఆప్షన్లో మీరు దీంట్లో ఉన్న స్కేలింగ్ని అంటే ఎంటీ వాష్ చేయాలి. ఇది బట్టలే మేయకుండా ఎంటీ వాష్ చేసి మా దగ్గర ఒక డిస్కెల్ కోడ్ ఉంటుంది. ఆ కోడ్ వేసి ఎంటీ వాష్ చేస్తే దీంట్లో ఉన్న స్కేలింగ్ మొత్తం బయటకు వెళ్ళిపోతుంది అనమాట పైప్ ద్వారా. ఇట్లా కూడా ఇది యూజ్ చేసుకోవచ్చు. 45 వాష్ తర్వాత ఒకటి. ఇక్కడ వచ్చి క్రెడిల్ వాష్. క్రెడిల్ వాష్ అంటే డెలికేట్గా ఇప్పుడు శారీస్ అట్లాంటివి ఉంటాయి కదా, డెలికేట్ చెమ్కీలు అట్లాంటి డ్రెస్ పైన చెమ్కీలు ఉంటాయి కదా, అట్లాంటివి దీంట్లో క్రెడిల్ వాష్లో యూజ్ చేసుకోవాలన్నమాట. ఈ క్రెడిల్ వాష్లో మీకు మొత్తం రౌండ్ ఆఫ్ తిరగదు, ఇట్లా ఉయ్యాల తిరుగుతాయి కదా సార్, హాఫ్ వరకే ఇట్లా తిరుగుతుంది అనమాట దీంట్లో.
ఇది మిక్స్డ్ ఫ్యాబ్రిక్. ఫస్ట్ టైం వాష్ చేసే బట్టలు కానీ సెకండ్ టైం వాష్ చేసే బట్టలు కానీ ఈ మిక్స్డ్ ఫ్యాబ్రిక్లో యూజ్ చేసుకోవాలి. ఎందుకంటే దీంట్లో కొంచెం లైట్గా ఉంటుంది అన్నమాట వాష్ క్వాలిటీ. దీన్ని నార్మల్ సాలిడ్లో అంత యూజ్ అవ్వదు, అంటే డైలీ వేర్స్కి అంత యూజ్ అవ్వదు. నార్మల్ సాలిడ్కి దీనికి కొంచెం డిఫరెన్స్ ఉంటుంది అన్నమాట. కొత్త బట్టలు వేసినప్పుడు దీంట్లో పెట్టుకోండి. ఇది ఊల్ సార్. ఊల్ అంటే స్వెటర్స్, ఊలెన్ బట్టలు ఉంటాయి కదా అట్లాంటివి అనమాట. ఇవి బేబీ వేర్స్, చిన్నపిల్లల బట్టలు. చిన్నపిల్లలు అంటే మరీ చిన్నవి వేయకుండా, అంటే చిన్నపిల్లలు అంటే ఇప్పుడు సాక్స్ సైజెస్ కానీ డ్రాయర్ సైజెస్ కానీ అట్లాంటివి వేయకండి. అట్లాంటివి వేస్తే కిందికి వచ్చే అవకాశం ఉంటాయి, పైప్లలోకి వెళ్ళిపోతాయి అన్నమాట. అట్లాంటివి వేయకండి. ఇది X+15. X+15 అంటే 15 minutesలో వాష్ చేసేస్తుంది ఈ ప్రోగ్రామ్లో. మీకు అన్నిటికంటే దీంట్లో తక్కువ టైం ఉంటుంది, కాకపోతే దీంట్లో తక్కువ బట్టలు వేసుకోవాలి. ఎన్ని తక్కువ బట్టలు వేసుకుంటే అంత వాష్ క్వాలిటీ వస్తుంది. మీరు మొత్తం ఫిల్ అయినా చేయొచ్చు, కాకపోతే వాష్ క్వాలిటీ రాదనమాట. మీరు ఇప్పుడు పార్టీ వేర్స్ ఉంటాయి కదా, పార్టీ వేర్స్కి యూజ్ చేయొచ్చు అనమాట. ఇది పార్టీ వేర్స్కి అప్పుడే వేసుకుని అప్పుడే విప్పేస్తుంటారు కదా, అట్లాంటి వాటికి యూజ్ చేయొచ్చు. ఇది వచ్చి సింథటిక్ సార్. సింథటిక్ అంటే ఇప్పుడు డెలికేట్గా, బాగా డెలికేట్, ఇప్పుడు ఇట్లా చించితే చినిగేలా ఉంటాయి కదా శారీస్, ఓన్లీ ఫర్ శారీస్ సింథటిక్లో. సెన్సిటివ్ శారీస్ అనమాట దీంట్లో. ఇక్కడ వచ్చి కొన్ని ఆప్షన్స్ ఉన్నాయి. ఇక్కడ ఈ లైట్స్ బ్లింక్ అవుతున్నాయి కదా, సెట్ అవ్వనట్టు. ఇక్కడ ఆగి ఇవన్నీ బ్లింక్ అవుతున్నాయి, ఇది సెట్ అయినట్టు. ఫ్రీ వాష్ అంటే ఏంటంటే మీకు ఇంకోటి సార్, ఇప్పుడు 1 hour 16 minutes ఉంది. ఫ్రీ వాష్ సెలెక్ట్ చేస్తే కొంచెం టైం యాడ్ అయింది, ఒక 10 minutes. ఆ టైం యాడ్ అయిన 10 minutes అంటే ఏం చేస్తుంది అంటే ఫ్రీగా వాష్ చేస్తుంది. అంటే ఇప్పుడు మీరు టూర్స్కి వెళ్ళిన బట్టలు కొంచెం బాగా రఫ్గా యూజ్ చేసిన ఉంటాయి కదా, మురికి ఎక్కువ ఉంటాయి కదా, అట్లాంటి వాటికి ఫ్రీ వాష్ పెట్టుకోవాలి. ఫ్రీ వాష్ పెట్టుకున్నప్పుడు డిటర్జెంట్ దీంట్లో వేయాలి, దీంట్లో కూడా వేయాలి. దీంట్లో రెండిట్లో డిటర్జెంట్ వేయాలన్నమాట. ఇక్కడ 20%, అక్కడ 20% వేసి రన్ చేయాలి. కొంచెం వాష్ క్వాలిటీ